歡迎大家再過轉到節目个現場，繼續新聞後，等陣呢今晡日來關注个係賴清德總統正上台，當然在佢个就職講演當中呢，對這个兩岸之間个狠話還過敵意呢，係講到，有人講到當清楚哦，乜造成這下兩岸關係一向有一息較緊張。人家到底呢未來這情勢會仰般來發展呢？𠊎繼續來請教个還係曾復生教授。先生，當然呢，看到這擺賴清德總統在佢就職講演當中吼，佢講到這兩岸个部分，佢係呼籲中國愛正視中華民國存在个事實，這無毋著，這做總統應該愛有个態度。當然愛尊重臺灣人民个選擇啦，還過佢講從憲法做下搬出來講，因為啊中華民國係啊主權係全體个國民嘛，所以講中華民國同中華人民共和國係互不隸屬。好，恁樣个講法，係毋係延續進前蔡英文總統个立場同佢个堅持，還講佢立場有過較直接，過較係直球對決，先生仰看？ 知道這擺賴總統个講法啦，哈，基本上係一隻組合拳啊。這隻組合拳呢，第一隻堅持𠊎等中華民國民主憲政體制。第二隻呢，表示講，𠊎等維持台海地區和平穩定呢，一隻啊現狀啊，𠊎等乜堅持，因為啊，也照顧到美中台三邊个一隻最大公約數嘛，啊。同時呢，佢乜呼籲講，中國大陸該片啊，愛正視𠊎等中華民國台灣這片啊，民主政治个發展同社會變遷个發展，同時呢，國際環境个一隻變化啊。所以呢，佢希望啊，講大陸該片啊，愛正視𠊎等這片民主政治發展个新个一隻現象啊。大陸該片啊，愛有新个一隻思考个模式，來同𠊎等共下來和平維持台海地區个和平穩定。因為呢，台海地區个和平穩定係兩岸共同个責任嘛，同時呢，對兩邊乜有好處啊。那大陸該片佢需要一隻和平个環境來發展經濟，因為過去3年啊，這疫情个封控啊，對大陸个經濟啊，受傷盡大啊。那𠊎等乜盡清楚這點，所以呢，𠊎等希望講大陸該片啊，佢會調整佢國家發展个一隻優先次序啊，用以發展經濟做主啊，作為主軸啊，所以呢，對佢有利。𠊎等這片呢，就維持和平穩定个現狀，所以𠊎等乜毋鬧事，但是𠊎等愛堅持𠊎等基本个立場嘛。啊，所以𠊎等這擺賴總統佢講，中華民國同中華人民共和國互不隸屬，也係一隻客觀事實个陳述啊。如果講有部分个人士講嘛，兩岸互不隸屬，也係政治个主張。啊，所以這兩隻係盡大不同个地方啊，啊，所以呢，啊，這下媒體也好，乜好呢，學者分析乜好，定著愛搞清楚。如果你講兩岸互不隸屬，也係政治主張，政治主張呢，就愛有道理同物理兩隻東西來支持。道理就係邏輯嘛，啊，物理就係實力。啊，也你愛有道理同實力來支持你个政治主張啊。但是，也作為中華民國个總統，佢盡清楚講，中華民國同中華人民共和國互不隸屬，也係客觀个事實个描述。 照憲法个規定係恁樣。 也係事實啦。中華民國有存在啊，你有主權啊，你有人民啊，有土地啊，有軍隊啊，有政府啊，你就邦交國較少兜仔定定嘛。所以你係一隻國家。那中華人民共和國，佢乜係一隻國家，佢乜有憲法啦。你講中華民國、中華人民共和國無存在，也違背事實嘛。所以呢，你講中華民國同中華人民共和國互不隸屬，也係一隻事實个描述。哈，所以這點啊，這擺賴總統佢講盡清楚。𠊎知道大陸該片啊，佢慢慢來有思考，來慢慢來接受。 啊，毋過𠊎等看到這下，知道賴總統這樣講法啦，反轉呢，中共个中央黨部係開始攻擊，還過𠊎等看到這个台辦體內同這个對台工作小組體內，乜有兜反擊講，賴清德係在販賣兩國論。好，啊，你過看這兩年，軍事演習係開始文攻武嚇這下做下來咧。係毋係未來吼，有人分析講，未來兩岸之間啊，會係像恁樣个情形，會變做一個新常態，還過會是一場沒有煙消的戰爭，先生仰看？ 𠊎知道也過度誇大啊，你愛注意啊，但是呢，你毋使忒緊張啊，因為呢，這下大陸該片啊，𠊎觀察啊，佢當然有部分个人士還無辦法來調整適應這新个國際環境，新个美中台三邊个力量个一隻對比个一隻變化啊。那所以呢，有人講啊，臺灣這片啊，叫岌岌可危，𠊎知道也誇大啊，無煙硝的戰爭，無煙硝的競爭，𠊎同意啊，無煙硝的戰爭也過度擴大啊，所以呢，你啊，冷靜來看這个事情啊。那第一點呢，你看美國這片呢，佢清清楚表示講，佢無願意啊，看到台海地區爆發軍事衝突，因為呢，佢這下歐洲有俄烏戰爭，中東地區有以哈戰爭，如果台海地區啊，東北亞又有戰爭的話，佢無辦法來同時面對恁多衝突啊。佢軍力乜無辦法來做到這个事情啊，啊，所以呢，所以這一點，同時這拜登總統啊，佢愛爭取佢連任嘛，啊，如果講全球烽火連篇的話，佢就毋使選了啊，啊，所以這第一點，那中國大陸該片，習近平佢乜清清楚啊，啊，佢這下第一大問題，同大陸个經濟啊，重新去恢復起來啊，從大陸經濟裡个生產力去提振起來，所以這擺三中全會，𠊎觀察呢，佢會有一隻新个經濟政策个發布啊，這隻經濟政策个發布呢，啊，佢有這主觀个一隻目標，但是呢，佢需要一隻和諧个周邊環境，和諧个一隻國際環境來幫助佢達成這个目標。所以這一屆啊，做領頭人啊，最重要个、最優先个愛做个事情嘛。那𠊎等中華民國這片呢，共樣，𠊎等這賴總統上台呢，其實佢最重要一隻任務，第一隻任務呢，𠊎知道就係維持台海地區个和平穩定。這擺佢在就職演說提出來个東西呢，係一隻組合拳，但是點到為止。 啊，毋過，𠊎等這下想愛維持和平，啊，毋過𠊎等看到這下，中共軍該片个動作，所以講，你看，這兩日个圍台軍演，有人講這係未來這个攻台的一個模式。實際上，係毋係佢等乜對佢等軍事个手段項，乜有心機？ 佢軍事手段啊，𠊎知道這擺啊，比2022年啊，佩洛西來該下，同這訪問這個，同這個麥卡錫會面个兩擺軍事演習啊，啊，其實能量上差盡多啊。後續會升級無升級，𠊎也毋敢講。但是呢，這兩日个一隻演習啊，比前面兩擺大圍台演習呢，整個capacity啊，差盡多啊。也代表講，大陸該片啊，佢慢慢佢乜有學習啊，啊，佢乜講，𠊎提出一隻警告，但是呢，如果你過前進一步个話，𠊎動作過較大。所以呢，𠊎知道國家乜好，個人乜好啊，全部也心裡啊，全部一隻容忍的極限啊。你愛了解對方佢容忍的極限在哪位，你了解清楚之後，你毋好去碰佢容忍的極限啊，碰到佢容忍極限啦，你就自找麻煩嘛。你因為你這下个目標，執政个目標係維持和平穩定个兩岸關係，同時呢，臺灣个經濟愛轉型，愛發展起來，同時這下臺灣問題係貧富不均个差距啊，越來越大。所以，你愛想辦法經濟發展，同時呢，社會安全網愛做好來。恁樣个話呢，你臺灣歸個脫胎換骨个一隻經濟結構，正有機會來達成。所以，維持和平个兩岸關係，對賴清德總統來講，係佢个盡重要一隻啊施政个目標。𠊎知道呢，這擺佢提个講法呢，有人講係直球對決，但是呢，𠊎認為係一隻組合拳，但是點到為止啊。至於講，有人講無煙硝的戰爭也過度誇大。 你當然能夠有看到吼，當然乜希望講兩岸之間係得正常个來做互動同對等个交流嘛，這點乜係賴總統佢想法个希望个。乜看到這下佢乜提出講，希望兩岸之間係先對這个觀光交流，還過這个學位生个交流吼，先開始來做。毋過，先生，這下兩岸之間个氣氛，敢有可能達成？ 𠊎知道可能性總係有个，因為政治就是可能的藝術嘛，啊，所以這个發展呢，啊，第一隻，你講出你看法，但是面對這下大陸該片个文攻武嚇啊，你保持冷靜啊。你看這下臺灣社會啊，大家感覺講，讓你吹口氣啊，你乜接受嘛啊，你注意，但是你毋會緊張啊，勇敢來面對啊，勇敢來面對。那大陸該片𠊎知道，佢兜乜慢慢有一個理性的思考。這理性个思考啊，對佢兜係有幫助个啊。啊，但佢當然啊，對台个軍事動作呢，係佢个國家國防安全戰略一部分定定嘛，佢當然愛練習啦。美國今年6月環太平洋聯合軍演，27隻國家，愛來參加啊。所以啊，美國佢乜有佢个國防戰略嘛，也共樣个事情。不過呢，面對𠊎俚這下大陸對臺灣个這文攻武嚇啊，𠊎俚這下反應个態度啊，𠊎感覺講係一隻民主國家啊，盡成熟个一隻態度啊。𠊎俚注意，但是毋使忒緊張。 𫣆俚講到這個美國在台協會个這臺北辦事處前處長包道格，其實同媒體講啊，其實真正問題毋係賴清德係毋係想愛同北京當局對話，真正問題係北京當局同臺灣對話个意願同條件。先生仰看恁仔个評論？ 𠊎同意，𠊎同意包道格這擺个講法啊，因為呢，佢乜係盡資深一隻觀察美中台三邊關係个一隻盡重要一隻官員啊。那佢這擺佢提出來个講法呢，當然啊，北京該片啊，有部分个人士啊，會對佢不高興啦哈。但是呢，啊，佢這擺講个話呢，北京該片啊，應該好好來思考啊。其實呢，啊，習近平佢乜講過一句話，大國愛有大國个樣仔嘛。大國本來就愛包容這兜其他國家啊，一隻動作嘛。所以𠊎俚中華民國這片呢，表達𠊎俚基本个立場。同時呢，𠊎俚乜有善意啊，所以呢，𠊎知道這擺賴總統啊，佢堅持三個不變嘛，四隻堅持，還有佢自家提出來一隻和平个四隻支柱嘛，哈。所以這隻組合拳啊，應該愛繼續來延續下去。這一方面對中國這片啊，就分佢一隻下台階嘛，啊，𠊎俚啊，遇到這個壓力不屈服嘛。同時呢，𠊎俚乜得到支持，𠊎俚乜冒進嘛。 厚實自家个實力嘛。 啊，慢慢的厚實實力嘛。那𠊎俚乜希望大陸該片中國呢，佢乜強化佢个實力啦。佢強化佢个實力，同美國戰略競爭个時候啊，正做得勢均力敵嘛。𠊎俚中華民國這片呢，𠊎俚乜做得左右逢源啊。但是如果𠊎俚脫離啊三個不變、四隻堅持同四隻和平个支柱个一隻整體組合拳个一隻架構个話，𠊎俚就會有危險。 先生，這擺𠊎俚來看美國个反應吼，美國現象上來看這擺賴總統對這個兩岸之間个論述，還過今日現象上來評價這擺中共同台海之間个動作。 那美國官方啊，到目前為止啊，針對這擺大陸个這隻軍事演習啦，佢還無任何个評論啊。佢知道講毋使去刺激大陸該片嘛。你做完這軍事準備个演習之後啊，就做得了嘛哈。那對於賴總統這擺啊就職演說啊， 放心，啊，放心。 啊，基本上佢啊，美國人認為講啊，賴總統呢，佢乜係有佢節制个啊，也佢乜沒有過度挑釁嘛，啊，但是呢，啊，中華民國个基本个立場啊，佢乜有堅持到，因為美國對台海地區个第一隻个優先个政策个目標，就係維持和平穩定个現狀。這和平穩定个現狀，所謂个現狀啊，當然這下𠊎俚係中華民國民主憲政體制嘛。啊，所以台海地區這下維持和平穩定个現狀，那中國大陸該片，美國乜講盡清楚啊，佢一隻中國个政策無改變嘛，啊，所以呢，所以這歸隻架構呢，維持一隻盡平衡个一隻啊，這一個態勢呢，都對美中台三邊來講呢，係一隻最大公約數，乜係一隻三邊做得共贏个一隻格局嘛。 所以講未來个賴清德4年可能臺灣个時局會仰般，先生稍微簡單評估一下。 也盡難預測，但是呢，如果講賴總統佢這隻領頭人啊，佢設定佢施政个優先次序，第一隻目標就維持台海地區个和平穩定。啊，佢用這隻做一隻中心思想个話，𠊎試著美中台三邊全部做得和緩良性互動。 好，羅先生。